శంభో శంకర పరమేశ్వర శంభో శంకర. ఏమన్నా కుర్రాడు కూర్చున్నావు? కాలు విరిగింది, అయ్యో కొడతాడు. కాలు విరిగిందా? శంభో శంకర. ఏది చేయి దాడించు. ఇంకా నడు. పరమేశ్వరుణ్ణి కోరికలిచ్చే జంగమదేవనురా. కోరుకో. జామ పండు కావాలా? శంభో శంకర. చెట్టు మీద చిలక కావాలి. శంభో శంకర. కోతి కావాలా? శంభో శంకర. నీకేం కావాలరా? నాకే ఆడే బొమ్మ కావాలి. ఏం కావాలి? ఆడే బొమ్మ కావాలి. నాట్య పిపాసివిరా, నాకు నచ్చావు. ఓం పరమేశ్వర. శంభో హర హర మహాదేవ్. సాంబ శివ పరమేశ్వర. శంభో హర హర మహాదేవ్. నువ్వు శంఖం కాదు, పెద్ద గొట్టం ఊదు. ఆఖరి గొంతు చించుకున్నా సరే నేను మాత్రం తలుపు తీయడానికి వీల్లేదు. ఒళ్ళు తెలిసే మాట్లాడుతున్నావా? జంగమదేవరా, నీలాంటి బోడి జంగాన్ని శతకోట మందిని చూశాను. ఇదిగో రాజులంతా గండుకోట యుద్ధానికి వెళ్ళారు. తలుపు తీయడానికి ఎంత మాత్రం వీల్లేదు. నీ ప్రభుభక్తికి మెచ్చాన తలారి రాముడు. వీడికి నా పేరు ఎలా తెలుసు? వినుంటాడు. నీ పేరే కాదు, పుట్టు పూర్వోత్తరాలు పూర్తిగా తెలుసు. ఇద్దరు భార్యల ముద్దుల మగడవు. పాపం బిడ్డా పాప లేని గొడ్డుమోతు పుట్టుక. స్వామి స్వామి దండం స్వామి, తామెవ్వరు స్వామి? పానుగంటి పశుపతినిరా, బిడ్డలు లేని వారికి బిడ్డలనిచ్చే కుమారలింగాన్ని. స్వామి స్వామి స్వామి, ఈ దాసుడికి దారి చూపండి. కాసన్ని బిడ్డలు పెంచండి స్వామి. కింద ఈ చిటికడి విభూది నీ భార్యకి పండు లాంటి పిల్లాడు కొడతాడు. మరో చిటికడి పెంచండి స్వామి. చెరి ఒకటి లేకపోతే చెడ్డ చిక్కొచ్చేసి వస్తుంది స్వామి. నీ ఇల్లు నిండే సంతానం కలుగుతుంది. సంతోషం స్వామి, చాలా సంతోషం. ఆహా స్వామి, కాస్త సంతకం చేసి వెళ్ళండి. మనం పశుపతులవురా. ఏ పుతైనా సరే ఇది రాజాజ్ఞ స్వామి.